การรับข้อมูลข่าวสาร หรือว่าการได้ยินได้ฟังจากคำของคนอื่น มีโทษมากในเรื่องของว่า โดยเฉพาะการกล่าวตู่ใส่ร้ายบุคคลอื่น ที่เฮาได้ยินได้ฟังจากบุคคลอื่นคือกัน ข่าวสารจากเครื่องสื่อสารต่างๆ ก็ตาม ข่าวสารจากตัวบุคคลก็ตาม คนทั้งหลายส่วนมากนี่ แม่นบ่รู้ความจริงอิหยังก็ซ่าง สามารถเว้าไปได้มาก เว้าไปได้เลย แล้วก็ปรุงแต่งเอาเองอีก ทั้งๆ ที่บ่เคยเห็นหน้ากันก็ตาม บ่เคยเห็นหน้าจักเทื่อ บ่เคยเห็นสถานที่นั้นๆ จักเทื่อ บ่เคยเห็นบุคคลนั้นๆ ซะด้วยซ้ำไป จักรูปร่างหน้าตาเพิ่นเป็นจั่งใด จักสถานที่เพิ่นเป็นจั่งใด บ่รู้ แต่ว่าในการเว้าเพื่อทำร้ายและทำลายนี่ สิดีมาก สามารถปรุงแต่งได้ยอดเยี่ยม แล้วก็ดึงดูด อธิบายได้ให้คนเข้าใจได้ละเอียดถี่ยิบ นั่นคือตัวจริงของบุคคลผู้นั้น เป็นหยังจั่งว่ามันเป็นอันตรายมาก ในการกล่าวตู่ใส่ร้ายต่างๆ นานา มันอาจเป็นอันตราย เป็นอันตรายทั้งบุคคลผู้รับฟังข่าวสาร เป็นอันตรายทั้งบุคคลผู้ให้ข่าวสาร เพราะว่าถ้าบุคคลใดก็ซ่าง เมื่อได้รับข่าวสาร อันเป็นการทำลายแล้ว มันสิมีอคติ สิมีอคติฝังจิตฝังใจไว้ เป็นเครื่องกั้น เป็นเครื่องกั้นเจ้าของเอง ที่นี่สมมุติว่า เมื่อไปเจอตัวจริงแล้ว เมื่อไปได้ยินได้ฟังแล้ว อคติที่กั้นไว้ในของเจ้าของเอง มันสิคอยโต้แย้งตลอด เพราะว่าเฮาได้ยินได้ฟังข่าวสารจากบุคคลผู้อื่น นั่นคือจิตปุถุชนที่เป็นลักษณะนั้น 100 ล้านเปอร์เซ็นต์ เป็นเบิด 100 ล้านเปอร์เซ็นต์ การได้ยินข่าวสาร จริงหรือบ่จริงก็บ่รู้ล่ะ แต่ว่ามันสิจำไว้ จำไว้ปึ๊บ ที่นี่ถ้าเกิดว่า สมมุติว่าเฮาแสดงธรรมนี่ คือยกตัวอย่างเรื่องของคน เรื่องของพวกเฮาเอง เขากล่าวตู่ว่าเฮาแสดงธรรมไปบ่แม่นจั่งซั้นจั่งซี้ เขาว่าเฮามีคาถาหากินความคิด ใส่ของผู้นั้น ใส่ของผู้นี้ บาดนี้บุคคลผู้หนึ่งเอาไปฟังต่อ บาดนี้ ตีขยายความหมายได้ละเอียดถี่ถ้วนยิ่งกว่านั้นอีก ถี่ยิบเลยบาดนี้ ยกตัวอย่างนั้นมาอ้าง ยกตัวอย่างนี้มาอ้างเด้ ยก ทั้งๆ บุคคลที่ฟังข่าวสารจากบุคคลแรกที่ในความบ่ชอบใจออกไปปุ๊บ บุคคลผู้ต่อไปนั่น สิตีออกไปกว้างกว่าเก่า ให้ความหมายได้กว้าง ละเอียดกว่าเก่าอีก บุคคลที่สามที่รับไปอีก หนักกว่าเก่าไปอีก ลักษณะนั้น คือเขาว่าเฮานั่นน่ะ ใส่ของมั่ง เล่นของมั่ง ไสยศาสตร์มนต์ดำมั่งนะ บ่มีดอก พุทธเจ้าสอนแนวนี้ จะเป็นพุทธเจ้าเองเสียแล้ว ลักษณะนี้ ที่นี่บุคคลที่ฟังต่อกันไปเลย มันสิเก็บมาฝังใจไว้ว่านี่ เป็นอคติขวางกั้นเจ้าของเองนั่นแหละ บัดนี้ผู้ให้ข่าวสารก็เป็นโทษ โทษเพราะว่าหยัง โทษเพราะว่าความบ่พอใจในการกระทำคำสอน บ่พอใจในบ่ย่องกู ก็เลยหาวิธีในการทำลาย บุคคลที่สองมาก็รับข่าวสารแล้ว ก็เป็นเครื่องกั้นคือกัน บุคคลที่สามก็เป็นเครื่องกั้นคือกัน กั้นหยัง กั้นสิ่งดีๆ แล้วก็สิความเคยชินในการไปยกตัวอย่างเรื่องราวต่างๆ แนวบ่ดีมาเป็นเครื่องประกอบ เวลาบุคคลที่สิให้ข่าวสารที่ดีอีกผู้หนึ่งไปเว้า บ่แม่นจั่งซั้นจั่งซี้ เขาพยายามอธิบายเพื่อให้ละอคติเหล่านั้นออกจั่งซี้ หูย จั่งซั้นจั่งซี้ เป็นคือกันเบิดนั่นแหละเด้บัดนี้ แล้วก็สิไปยกอันแนวบ่ดีนั่นน่ะ มาเทียบ มาเปรียบ มาหัก มาล้าง แล้วจั่งว่ามันเป็นโทษ นั่นคือปุถุชนทั้งหลายสิเป็นจั่งซั้น แม่นสิมาฟังธรรม ปฏิบัติธรรม ใช้ชื่อว่าปฏิบัติธรรมก็ซ่าง นั่นพวกทั้งหลายเหล่านั้นบ่เข้าถึงธรรม บ่เข้าถึง เพราะว่าบ่มีหลักการ หลักการหยัง กลามสูตรเด้ พุทธเจ้าเพิ่นก็สั่งสอนแสดงไว้อยู่แล้ว หลักการแห่งความเชื่อ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะการกระทำตามกันมานี่ เนี่ย อันตัวแรกมาเลยนี่ อย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา อันนี้แหละตัวที่กระจายข่าวได้ดีที่สุด เพราะคนส่วนมากก็เว้าสื่อสารกันโดยการได้ยินได้ฟัง ลักษณะนั้น ที่นี่เลยมาเป็นเครื่องกั้นเจ้าของเอง เวลาสิไปปฏิบัติหม่องใดก็ตาม เป็นโทษมาก สิ่งเหล่านี้ ฉะนั้นเฮาต้องใช้ ในการพิจารณาให้มากถี่ถ้วน แล้วก็ใช้หลักการความเชื่อของพระพุทธเจ้าไปเป็นเครื่องพิสูจน์ตัวเอง พิสูจน์ด้วยตัวเองนั่นแหละ เพิ่นว่าอย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา เฮาฟังไว้ซื่อๆ อย่าเพิ่งไปเข้าใจว่าเป็นจริงดังนั้นนะ แม้นในข่าวดีก็ซ่าง แม้นในข่าวร้ายก็ตาม นี่พุทธเจ้าเพิ่นพระท่านให้ถือเอาทั้งดีทั้งร้ายเด้ แต่ว่าถ้าบุคคลผู้นั้นถูกกล่าวแบบนั้น สำนักนั้นก็ตาม ให้เฮาเข้าไปเพื่อไปได้ยินได้ฟังด้วยตนเองเถิด แล้วตัดสินใจด้วยตนเอง เพราะการได้ดูด้วยตา ได้ฟังด้วยหู ได้สัมผัสด้วยใจ เนี่ย สิเชื่อหรือบ่เชื่อก็เป็นเรื่องของผู้นั้นบัดนี้ นี่แหละ การได้ยินได้ฟังสืบต่อกันมาจึงมีผลไปในทางร้ายมาก มีผลเป็นทางร้ายเด้ แม้นสิ บาดนี้ เฮาได้ยินได้ฟัง แม้นเขาสิยกย่องพระองค์หนึ่งก็ซ่าง ไปในทางที่ดี บาดนี้เฮาเข้าไปแล้ว มันบ่เป็นไปดัง มันบ่เป็นไปตามหลักปฏิบัติของพระพุทธเจ้าจังซี่ บางทีก็ว่า ก็เลย แต่ว่าด้วยตัวเองน่ะ บ่เคยศึกษาหลักแท้จริงของพระพุทธเจ้า ก็เลยเชื่อไปเลยว่าพระเจ้าสอนจังซี่นะ พากันเฮ็ดผิด บูชาบวงสรวงในเรื่องผิดๆ ในการขอร้องอ้อนวอน ในการสวดมนต์ขับไล่จังซี่ สวดมนต์ไล่ผีบ่ ป้องกัน สวดมนต์ไล่ผี ปราบผี สวดเพื่อให้ได้ความร่ำรวยจังซี่ ในคนที่มาเชื่อเป็นอคติลักษณะนี้แล้ว ก็เลยเข้าใจว่าเพิ่นผู้นี้พาเฮ็ดถูก เพราะว่าหยัง ได้ฟังในสิ่งที่ว่า คนผู้นี้สิเอาข่าวสารไปเชียร์ให้เชื่อ อุ้ย เพิ่นดีจังซั่น เพิ่นดีจังซี่ เพิ่นพาเฮ็ดแบบนั้นแบบนี้เด้ ได้บุญหลาย จังซี่ ลักษณะนี้ พุทธเจ้าบอกว่า ทั้งเรื่องที่ดีและเรื่องที่ร้ายก็ซ่างเนี่ย เพิ่นให้ฟังไว้ซะก่อนซื่อๆ คืออย่าตัดสินใจปลงใจเชื่อโดยทันที บ่ว่าดีหรือร้าย ให้เข้าไปฝึกหัดศึกษาพิสูจน์ด้วยตัวเอง เดี๋ยวคนส่วนมากมันบ่เป็นจังซั่นติ มันเชื่อทันทีเลย แต่เชื่อในทางเลวนี่ เร็วที่สุด ว่าพวกเฮาทั้งหลายที่เกิดมา ความเลวในตัวเองพาเป็นอยู่แล้ว ความยึดมั่นถือมั่นของเจ้าของพาเป็น อันนี้เป็นของละเอียดละออมากเลย บ่แม่นของน้อยเด้ คิดเอาดีๆ เด้อ จั่งว่าทุกๆ คน บ่มีหลักในการทำลายทิฏฐิ คือความคิดเห็นของเจ้าของ และความคิดเห็นของผู้อื่น เฮาจะต้องมีหลักในการทำลายความคิดเห็นต่างๆ ที่เฮาได้ยินได้ฟังมา ก็คือเอาคำของพระพุทธเจ้านั่นน่ะไปเป็นเครื่องเปรียบเครื่องเทียบและพิสูจน์ด้วยตัวเอง เพิ่นว่าอย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา เฮาก็วางไว้ ปลงไว้ เฮาต้องเข้าไปพิสูจน์ แล้วก็อย่าสืบต่อข่าว เข้าใจ ฟังไว้ซื่อๆ นี่คือปุถุชนย่อมเชื่อ 100 ล้านเปอร์เซ็นต์ แต่ว่าบุคคลผู้มีปัญญาชนนี่ ปัญญาชนบ่ทันได้ถึงอริยชนเลย ปัญญาชนนี่เขาสิมีหลักพิจารณาซะก่อน หาเหตุผลนึกคิดพิจารณาไตร่ตรองเสียก่อน ส่วนอริยชนขึ้นไปแล้ว บ่มีทางกันแล้วกัน อันนี้เป็นจั่งซั้น อริยชนคนละเรื่องกันแล้วกับปุถุชน หรือปัญญาชน ปุถุคือกันนั่นแหละ เพียงแต่ว่าบ่เว้าขึ้นมาทันที บ่สนับสนุนฝั่งนั้นฝั่งนี้ขึ้นมาทันที ปัญญาชนย่อมมีความพิจารณาญาณอยู่ ยังมีความรู้ ยังมีความรู้ ยังมีเหตุผลในการคาดคะเนเพื่อให้หาลงได้ปึ๊บ แต่บ่ปากออกไป บ่เว้าออกไป แม่นสิเป็นเรื่องยกย่องพระองค์นั้นดี หรือพระองค์นี้เลวก็ซ่าง เขาสิตรึกตรองไว้ในใจของเขา บ่ทันได้ปากอีหยัง นี่ บุคคลพวกนี้กำลังสิก้าวเข้าไปสู่อริยชนพวกนี้ พอแต่เขาได้เข้าไปสัมผัสแล้ว เขาจะตัดสินด้วยตัวเขาเอง ควรเชื่อหรือไม่ควรเชื่อ เนี่ย นี่ อย่าเชื่อเพราะการกระทำตามสืบต่อกันมา จั่งซี้ คือพวกเฮาก็ทำตามสืบต่อกันมาในทางการไปเสียเคราะห์ แม่นบ่ล่ะ เฮ็ดกระทงหน้างัวหน้าควาย แม่นบ่ เฮ็ดเป็นชั้นขึ้นจั่งซี้ก็มี เฮ็ดเป็นหกห้อง เจ็ดห้อง เก้าห้องก็มี แล้วเอานั่นเอานี่ใส่ตามช่องมัน เนาะ แล้วไปถิ่มไปตีนบ้าน แม่นบ่ยาย จั่งซั้นแล้ว คือทุกข์ขมออยู่คือเก่าอยู่เนาะ คือบ่บรรลุหยังเนาะ แม้ทางโลกและทางธรรมก็ทุกข์อยู่ส่ำเก่ากันนั่นแหละ ฉะนั้นให้ใช้หลักของพระพุทธเจ้าเป็นเครื่องพิสูจน์ด้วยตัวเอง อย่าเชื่อตำรา ตำราก็คือกัน ตำราพรหมชาติ ทั้งหลายก็เกี่ยวของการทำนายทายทักเนาะ คนเป็นบ้านำอีหลีเด้ กับลายมือลายตีน กับลายลักษณะ ตามหัว ตามหน้า ตามคิ้ว ตามไฝ แม่นบ่ เชื่ออีหลีเด้ เชื่อก็เป็นบ้าอีหลีเด้ จั่งซั่นก็มี บัดนี้หมอดูเด้ อายุเท่านี้เจ้าสิรวย อายุเท่านี้เจ้าสิเป็นจั่งซั่นจั่งซี้ แล้วก็ไล่ลัคนาราศีต่างๆ ปีนั้นปีนี้ แม่นบ่ล่ะ ชวด ระกา จอ กุน มะโรง มะเสง มะเมีย มะแม่ หยังไล่ไป ขันเถาะ หยังว่าไป ปีนี้ตกหมากัดว่ะ เนาะ ปีนี้ตกคอขาด ปีนี้ตกน้ำท่วม ปีนี้ตก นี่ จั่งว่าอย่าเชื่อ แม้กระตำราทั้งหลายแหละ แม้กระทั่งเรื่องตำราในพุทธศาสนาก็คือกันบัดนี้ บ่ทันได้ให้ไผเชื่อ แต่ว่าฝึกหัดศึกษาไปเถอะ แล้วเฮาสิรู้เข้าไปในตัวเอง เนี่ย จึงบอกว่าอย่าเชื่อแม้กระทั่งตำรา อย่าเชื่อเพราะบุคคลผู้นั้นเป็นบุคคลที่ควรเชื่อ คือคนมาวัดทั้งหลายนี่แหละ เจ้ามา 10 ปี โห ลาวเป็นอาวุโสอยู่หั่นเด้ แม่นบ่ล่ะ เสือกเป็นคนบ่ดีซะบัดนี้ ต้อนรับลูกน้องใหม่ แม่นบ่ ใส่หูเขาเรื่องแนวนั้นแนวนี้แนวนี้นี่ เขาเห็นมาอยู่นานเขาก็เชื่อล่ะ แม่นบ่ล่ะ ต้องเชื่อฟังหัวหน้าว่ะ แนะนำไปในทางบ่ดีก็มีเด้ แนะนำไปให้ทางยกเจ้าของขึ้นเอง เยอะแยะ แนวหมู่นี้ นี่จั่งว่าอย่าเชื่อ เพราะบุคคลผู้นั้นเป็นบุคคลผู้สมควรเชื่อ ลาวอยู่นี่มาโดน ลาวเข้าวัดมานานน่ะซั่น เข้าวัดมานานก็ทำลายมานาน บ่อึดบ่อยากเด้ เห็นบ่ จั่งซั่นแหละ นี่แปลว่าแต่ละคนแต่ละคนบัดนี้ อย่าเชื่อว่าบุคคลผู้นั้นว่าเป็นครูของเรา อันนี้คือข้อยเป็นครูพวกเจ้าเนาะ ข้อยก็ยังบ่ได้ให้เชื่อเด้ อย่าโง่หลายเด้ เห็นบ่ล่ะ ให้ฝึกหัดศึกษาและพิสูจน์ด้วยตัวเอง กับคำสอนที่แสดงออกไป จริงหรือบ่จริงแนวใด นั่นแหละ ขนาดนั้นเด้ สำหรับพระพุทธเจ้าเพิ่นยังบอกคักว่า อย่าเชื่อแม้เราตถาคต ก็อันเดียวกันนี่แหละ ว่าเป็นครูของเธอ ป๊าดโธ่ ขนาดพุทธเจ้าว่า อย่าเชื่อแม้เราตถาคตว่าเป็นครูของเธอ ขนาดนั้นแหละ บัดนี้มันกลับกันเด้ บัดนี้ ถ้าเฮาไปวัดใดก็ซ่าง โอ้ย ผิดแล้ว อย่าไปเด้ วะ หวงลาบ หวงก้อย หวงซอง ย้านเขาไปเคารพนับถือผู้อื่น นะ บ่ได้เอาธรรมคำสอนของพระพุทธเจ้าออกแสดงเด้ แสดงเรื่องของเจ้าของ ว่าเจ้าของเป็นผู้วิเศษ ว่าเจ้าของจั่งดีจั่งซั้นจั่งซี้ เหยียบย่ำทับถมทำลายบุคคลผู้อื่น แล้วยกตนขึ้นมาเด่น ไปจั่งซั้น ได้ยินได้ฟังมามาก อันนี้จั่งซี้ ถึงขั้นว่าท่านสงฆ์แตกแยกเลยว่าซั่น หน้าตาของบุคคลผู้นั้นผู้นั้น หรือตัวเฮาเองจั่งซี้ เขาก็บ่เคยเห็น เขาก็ว่าไปได้ และจั่งว่าให้ทุกคนใช้ความคิดมากๆ ในการพิจารณา อย่าเชื่ออิหยังง่ายๆ นะ อย่าเชื่อง่ายๆ เด้ แนวพวกนี้ เพราะว่ามันมีผลมาก มันเป็นอคติ มันสิไปกั้นเจ้าของไว้ ได้ยิน โอ้ย อย่าไปเด้ ลามไป สมมุติว่าเขาสิมาถามหา ว่าไปวัดนั่นวัดนี้ไปทางใด ห้ามทันทีเด้ มันเป็นอคตินั่นล่ะ อุ้ย อย่าไปเด้ มีแต่ผีแต่ปอบเด้ อยู่หั่นเนี่ย สอนกะจักสอนหยัง มันบ่มี มันบ่แม่น พวกเจ้าพากันเมือซะ อย่ามาเสียเวลา จั่งซี้ก็มี นั่นแหละ เป็นจั่งซั้น จั่งว่ามันมีผลมาก ผลมากคือการทำลายเจ้าของเอง ทำลายทั้งผู้ให้ข่าว ทำลายทั้งผู้รับสื่อสารข่าว เอาต่อมาผู้ที่สองได้รับสื่อสารข่าว ก็ไปสื่อสารผู้ที่สาม ที่สี่ ที่ห้า ที่หก ไปเรื่อยๆ มันบ่ทำลายไผดอก มันบ่ทำลายเพิ่นดอก ทำลายเจ้าของเอง เพราะหยัง บุคคลผู้แรกที่นำข่าวออกไปในทางที่บ่ดี ต้องเป็นบุคคลภายใน เห็นบ่ล่ะ คือมันบ่พอใจกูแหละ เพิ่นนี่ บ่เฮ็ดตามที่กูแนะนำ เห็นบ่ ก็เลยหาเรื่องใส่นั่นล่ะ ก็จั่งซั้นแหละ ส่วนมากคนทั้งหลายก็เอาความคิดเห็นของเจ้าของเป็นใหญ่อยู่แล้ว บ่ได้เอาคำสอนพระเจ้ามาเป็นใหญ่ดอก บ่ได้เอาธรรมเป็นใหญ่ เอาความคิดเห็นของเป็นใหญ่ พวกนี้ ถ้าบ่เฮ็ดตามใจกูชอบแล้ว เป็นอันว่ามึงบ่ดีแน่นอน หนีหน้าหนีตาเบะปาก ปากยื่นปากยาวออกมา ลักษณะนั้น ร้อยทั้งล้าน นั่นแหละคือเอิ้นว่าปุถุชนคนหนา ปุถุแปลว่าหยัง แปลว่าหนา อย่างปุถุชนเป็นจั่งซั้น บ่มีการฝึกหัดศึกษา ถ้าบุคคลทั้งหลายที่ยังถืออยู่จั่งซั้น สิเอิ้นอริยชนได้จั่งใด ก็ยังปุถุชน คนที่วางได้แล้วต่างหาก วางเบิด ถูกก็วาง ผิดก็วาง ดีก็วาง ชั่วก็วาง เรียกว่าถึงขั้นนั้น โดยลำดับของสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาสก็ว่าไป เขาบ่เก็บสิ่งเหล่านี้เข้าป่า เพื่อสิว่ายกตนเป็นคนสำคัญเด้ บ่มีคำว่ายกตนเป็นคนสำคัญ ย่อมแต่เอาของจริงและของกลางให้ บัดนี้เว้าถึงนักบวชจั่งซี้ เจ้าของเคยเฮ็ดฝึกหัดมาจากรุ่นพี่ ที่เคยเฮ็ดมาแนวใดก็ซ่าง ก็เฮ็ดไปตามกันจั่งซั้น เว้นไว้แต่พระป่ากรรมฐาน กรรมฐานจริงๆ เด้อ จั่งสิเอาธรรมะแท้จริงออก จั่งกล้าเว้าแนวนี้ ต้องการเอาธรรมของพระพุทธเจ้าออกแสดง ให้ไปพิสูจน์เอาเองอีกต่างหาก บ่ได้แก้กรรมให้ผู้ใด บ่ได้เอาบุญให้ไผ บ่ได้เอาศีลให้ไผ บ่ได้เอาความศิวิไลของธรรมะให้ไผได้ นี่คือผลของการปฏิบัติ หรือรสชาติแห่งธรรมที่เฮาเป็นมานี่ บ่ได้เอาให้ไผได้ พระบ่ได้เอาบุญให้ไผได้ แม่นบ่ บ่มีไผกล้าเว้า นอกจากพระป่ากรรมฐานนำกัน คือย้านเขาบ่เอาเขา ย้านเขาบ่มาเคารพนับถือเจ้าของ เลยบ่กล้าว่า หลายๆ อย่างบัดนี้ นี่พวกภิกษุทั้งหลายเหล่านั้นบ่ได้ศึกษาพระธรรมวินัยเด้ คือเฮ็ดตามกันมา เอานำคน แม่นบ่ล่ะ คือไทบ้านพวกเจ้าแหละ แม่นบ่ซั่น ไทบ้านเขาเฮ็ดแนวใดก็เฮ็ดแนวนั้น แจกข้าวเอาหยังล่ะงานเฮา แม่นบ่ แล้วก็เป็นประเพณีมา 6 ทุ่มฆ่างัวฆ่าควายก็เอาจ่งตับไว้กันเนาะ ก็จั่งซั้นล่ะ เขาจะเอาหยังมาสั่งสอนโดยธรรม โดยโสดา โดยสกิทาคา โดยอนาคา เฮ็ดจั่งใด วิธีละกิเลส สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส หรืออารมณ์ธรรมฌาน 1 2 3 4 5 6 7 8 เอาหยังมาสอนพวกเจ้า มีอยู่บ่ บ่มี ถ้าไปหานั่น ทำลายก่อนอันดับแรก ทั้งๆ ที่บ่เคยรู้ บ่เคยเห็นกันเลย ทำลายก่อนอันดับแรก ทำลายความเชื่อ อุ๊ย อย่าไปเด้หม่องหั้น จั่งซั้นจั่งซี้ ว่าเนาะ กับประเภทบอกเลขบอกหวยจั่งซี้ ก็บ่มีดอก บ่มีลักษณะนั้น สิภาษาหยัง ผู้เพิ่นแสดงธรรมโดยพระป่ากรรมฐานแท้นี่ บ่มีแนวจั่งซั้น บอกเลขบอกเบอร์บ่มี กินก้อยหรือของดิบทั้งเบิดนี่ เพิ่นบ่ฉันก็แล้วกัน แม้กระทั่งปลาแดกก็ต้องลวกให้มันสุกซะก่อน ปลาแดกบองก็ตาม ก็ต้องเอาไปคั่ว ทำเป็นของที่สมควรซะก่อน นั่นแหละ ที่เฮาผ่านมาตะกี้นี่ ได้เคยได้ยินได้ฟังบ่ล่ะ แนวจั่งซี้ มีแต่พากันไปอิหยังไปทั่วทีปนั่นแหละเนาะ ถ้ายินแนวนี้คันบ่แม่นก็ว่าเด้ บ่แม่นบ่ถูกว่า บ่ได้ฮู้จักธรรมฮอดวินัยอิหยัง บัดนี้เกี่ยวกับการเงินก็คือกัน ที่เขาใส่ซองมา ใส่ซองมา เก็บเด้ เก็บ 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 เก็บไว้เอาเจ้าของนั่นแหละ แม่นบ่ล่ะ ผู้พอซื้องัวก็เอาไปซื้องัว ผู้พอซื้อควายให้ก็เอาไปซื้อควาย ผู้พอเอาไปตื่มคันนาให้ลูกให้เต้าก็เอาไป มันบ่ได้ฮู้จักหยังเด้นั่นน่ะ มันเกิดชาติใหม่ก็ซ่าง แต่ว่าลงนรกซะก่อนชาติต่อไป ก็เกิดเป็นคนก็มาติดอยู่นี่คือเก่า ดีบ่ดียากอยู่ดอกครับ บ่มีพระอริยะเจ้าผู้เพิ่นรู้ธรรม รู้พระวินัยในการแก้แท้ๆ พวกเอาเงินไปใส่ในส่วนโตนี่ พวกเงินไปใส่ในส่วนโต ผิดหนักขนาดเด้ เอาไปซื้อนาให้ลูก เอาไปซื้อควายซื้องัวให้ลูก ซื้อดินนั่นนี่ให้ลูกก็แล้วแต่เถอะ นี่คือเอาของสงฆ์ เงินทั้งหลายที่ทุกคนบริจาคมานี่ เขาเอามาฝากมาฝังกับเฮาไว้ ทีนี้เฮาก็สิกระจายบุญแบบใด เพื่อเป็นการต่อยอดต่อดอกบุญให้เขาได้ เขามาฝากเฮา เพื่อให้เฮาจัดการบริหารจัดการในการกระจายบุญ เพื่อให้เกิดดอกก่อเกิดผลมากขึ้น มากยิ่งขึ้น จั่งว่าเนี่ย สร้างศาลา สร้างกุฏิวิหารต่างๆ สร้างส้วมอิหยังก็แล้วแต่ หรือทำถนนหนทาง แม้กระทั่งว่าการปลูกดอกไม้ต้นไม้อิหยังก็แล้วแต่นี่ มันจะเป็นของสาธารณะ แต่ว่าไผก็ซ่างที่ได้รับไปแนวลักษณะนี้แล้ว เอาไปเป็นของส่วนตัวนะ ชาติละบาป แล้วก็มาบวกกับการกินข้าวอีก ชาติละบาป ทั้งบวกกินข้าว กินข้าวคนทั้งหลายนี่แหละ แม่นบ่ พอแฮงอยู่เด้ มันบ่ได้แก้ได้ง่ายๆ เด้ มีพระองค์หนึ่งบวชได้ 4,000 พรรษาล่ะ อีกองค์หนึ่งได้ 400 ปี ยังตกค้างอยู่เท่าเดียวนี้ ตกค้างเพราะว่าหยัง เอาของสงฆ์ไปใช้ในส่วนตัว อันผู้ 4,000 พรรษาในศาสนาของพุทธเจ้าองค์หนึ่งที่เพิ่นมีอายุ 100,000 ปีในศาสนานั้นๆ และอายุของคนในตอนนั้นคือ 80,000 ปี จังซี้ อันผู้ 4,000 ปีคือศาสนาของพระพุทธเจ้ากัสสโปนี่ อายุเพิ่น 40,000 ปีเด้ อายุนั่น บ่แม่น 5,000 ปีแบบนี้นะ เพิ่นน่ะยังตกค้างอยู่หั่นนะ เป็นหยังคือบ่ไปสวรรค์นิพพานนั่น ไปบ่ได้ เป็นหยัง คาหยัง เอาของสงฆ์ไปซื้อนาให้เมียให้ลูก เฮ็ดจั่งใดล่ะสิแก้ได้บาดนี้ โอ้ย บ่ได้แล้ว ผู้นั้นก็มาอุทิศบุญให้ ผู้นี้ก็มาอุทิศบุญให้ มันแก้บ่ได้ มันต้องแก้ด้วยวิธีการให้สงฆ์น่ะ 20 องค์นี่ หรือตั้ง ถ้ามันบ่มีถึง 20 เอาสี่ซะ เอาสี่ขึ้นไป เอาสี่ขึ้นไป มาแก้ และต้องเป็นญาติของพระผีพระเปรตอันนั้น เข้าใจบ่ล่ะ ต้องเป็นญาติพร้อม แม่นบ่แม่นญาติชาตินี้ เป็นญาติในชาติที่แล้วก็ได้คือกัน มีความเกี่ยวดองเกี่ยวเนื่องกันอยู่แล้ว มา ภิกษุองค์นี้ เว้าแทนผีเนาะ ได้เอาของสงฆ์ไป เพื่อไปซื้อที่นาให้ลูก ซื้อควายให้หลาน ซื้อที่ดินสวนสร้างบ้านให้ลูกหลานจังซี้ ได้เอาจำนวนของสงฆ์ไป บัดนี้ข้าพเจ้า หมายถึงญาติเด้ ต้องเป็นผู้เว้าเอง ข้าพเจ้าจะขอเป็นตัวแทนภิกษุองค์นั้น ผู้ติดอาบัติอยู่ ผู้ติดเอา มันบ่แม่นอาบัติ อันนั้นเป็นเอาของสงฆ์ มันบ่แม่นแค่อาบัติ อันนั้นมันหนักกว่านั้นเข้าไปอีก เอาของสงฆ์ไปบัดนี้ โดยจำนวนเงิน 10,000 บาท สมมุติว่าจำนวน 10,000 บาทเนาะ โดยจำนวนเงิน 10,000 บาทนี่ ขอสงฆ์ทั้งหลายนี่ ผู้มีมติความคิดเห็นทั้งหลายนี่ ท่านผู้ใดขัดข้อง ถ้าท่านใดขัดข้อง ขอให้ทักท้วงขึ้นมาเถิด ประกาศถึงสามครั้งซะก่อน ถ้าบ่มีผู้ใดขัดข้อง ถ้าบ่มีไผขัดข้องแล้ว จงตัวอนุโมทนาสาธุร่วมกัน ขอท่านทั้งหลายเราจงสาธุขึ้นมาพร้อมกันสามครั้ง ก็สาธุ สาธุ สาธุ แล้วเอาเงินจำนวนนี้ว่า เอ้า นี่ได้ชำระหนี้สงฆ์ให้กับภิกษุสงฆ์องค์นี้แล้วนี่ แม่นสิ 4,000 พรรษามาก็ตาม แม่นสิ 400 พรรษาก็ตาม หรือแม่นสิเท่าใดพรรษาก็ตาม ที่เอาของสงฆ์ไป ยังติดอยู่ในหั่น ยังเป็นพระ ยังเป็นเปรตอยู่ในหั่นแหละ เป็นเปรตหรือเป็นอสุรกาย แล้วแต่สิเป็นในแต่ละวาระ หันรวมอยู่ในหั่น นี่จังสิแก้ได้ บ่แม่นว่าไปอุทิศบุญให้ หรือปลงอาบัติให้แล้ว บ่มีทางแล้วก็แล้วกัน ลักษณะนี้มีเยอะมาก บัดนี้ โดยการบ่ได้ศึกษาพระวินัยนี่ เฮ็ดไปตามรุ่นพี่พาเฮ็ด ไม่ แม่นบ่ล่ะ รุ่นพี่พาเฮ็ดจั่งใดก็เฮ็ดแนวนั้นเด้ คือบ่ศึกษาเอาเอง นั่น เป็นจั่งซั้น บ่คือพระป่าเพิ่นเด้ พระป่าเพิ่นนี่ เพิ่นให้ไปท่องนั่น เอิ้นว่าปาฏิโมกข์ ท่องเทิงคำบาลี เทิงคำแปล แล้วก็มาแจกแจงตัวเองเอาเองเด้ แม้กระทั่งว่าภิกษุผู้บวชอยู่ในศาสนา ถึงกาลเวลาที่จะต้องสึกไปนี่ จะต้องมอบเงินที่เคยได้มาในตอนบวช คืนแก่หมู่สงฆ์เด้ เอาไปบาทเดียวก็บ่ได้ นั่น สิไปว่าอีหยังกับตอนที่เจ้าของบวชอยู่ เอาแม่สู เอาเงินนี่ไปตื่มเฮ็ดนั่นเฮ็ดนี่แน่เนาะ นี่มันเป็นของส่วนบุคคลเด้ อันนั้นน่ะ มันบ่เป็นสงฆ์ มันบ่เป็นการสงเคราะห์ บ่ได้กระจายบุญ เอาเงินเขาไปใช้ส่วนตัว เขานั่นได้ แต่ว่าเจ้าของมันตก จักว่าล่ะ เจ้าของมันตก นี่แหละจั่งว่าเคยเห็นมาสองสามคดีแล้ว อันนี้ แต่ของเป็นเห็นเอาเองนี่แหละ บ่ไปว่าเรื่องผู้อื่นแล้วมันบ่ถนัดว่ะ เรื่องผู้อื่นก็มีเยอะแยะ ที่ได้ยินได้ฟังจากเพิ่น ได้ศึกษาจากต่อหน้าต่อตาตรงกับเพิ่น บัดนี้เฮาก็ไปเห็นเองจั่งซี้ก็มี ว่าท่านว่าซั่น ผี จักว่า ท่านกับผมนี่ ผู้ใดพรรษาหลายกว่ากัน โอ้ย ผมหากะบวช ผมได้ 400 พรรษาแล้วเด้ ซั่น 400 พรรษา กะท่านตัวเป็นอาวุโส เดี๋ยวเบิ่งแล้ว มีเณรน้อยอยู่ข้างหลังนำผู้หนึ่ง เกาหัวนี่ ขี้กากหรือหนังหัวนี่ ตกเตะเสะหยับหยางลงมาตกติ พญาศิลป์ นี่อยู่นี่ล่ะ อยู่ถ้ำ 85 นี่ล่ะ บ่ไปไกลดอกว่ะ ท่านมันมาขวกเฮา ท่านกับผมผู้ใดพรรษาหลายกว่ากัน โอ้ย ผมหากะบวชเด้ล่ะ ท่าน เดี๋ยวผม 400 พรรษา เอ้า คือบ่ไปสวรรค์นิพพาน เดี๋ยวไปพุ้นกันเณรน้อย ขี้กากเต็มหัว เกาหัวไงทวนทวน แต่ว่าเลือดออกหลาย เลือดออกเบิด ตกเตะเสะอยู่ หน้าต้องตกว่า หลวงพ่ออภิบาลก็คือกัน เปื่อยเบิดนำแขนนำขานำปากนำหน้านำตา เอาคือเป็นจั่งซี้วะ เป็นหยังคือมาขี้กากหลาย เต็มหัวอะหยะอยู่ ไปเฮ็ดหยังวะ โอ้ย เป็นหยังคือบวชเข้ามาสืบศาสนาขนาดนั้นแหละ คือบ่ไปสวรรค์ คือบ่ไปนิพพานพู้นวะ ไปบ่ได้ บ่มีผู้บอกผู้สอน รุ่นพี่พาเฮ็ดมาจั่งใดก็เฮ็ดจั่งซั้น มันเป็นจั่งใด เว้ามาเบิ่งดู โอ้ ในศาสนาปลายศาสนาของพระพุทธเจ้ากัสสปะ บวชในปลายศาสนาแล้ว เพิ่นพาเฮ็ดมาแนวใด เวลาเกี่ยวข้าวก็ไปเกี่ยวข้าวนำเขา เวลาสงกรานต์ก็ถอดผ้าออกไล่กอดผู้สาวนำเขา บางทีเวลามีคนตายแจกข้าวเป่าไฟ เพิ่นว่า ก็กินก้อยเดือกก้อยแดง เพิ่นก็เว้าไปล่ะ ยามมื้อแลงหาแล้วก็บ่มีกินก็พาหนู พาหมาออกไปไล่หากระต่ายมาขั่วกินว่าซั่น นี่แหละ เป็น ซ้ำมื้อนี้มันก็ ถ้าเฮาบ่รู้ เฮาก็แก้ได้อยู่ บ่แม่นบ่ สำหรับผมบ่เป็นจั่งซั้น เฮ็ดหยังคือหนักแท้ กับอันเณรน้อยขี้กากลูกเจ้านี่ว่า เอาเงินสงฆ์ไป แต่เอาเงินไปให้แม่เขา ว่า แม่เขาใดบวชแล้ว บ่แม่นบ่วะ แม่เขาซื้อไฮ่ซื้อนาพู้นแหล้ว ให้ลูกพร้อม เฮ็ดเฮือนให้ลูกนำ มีเบิดเด้ โห มันเป็นของหนักเด้นี่ มันอาบัตินี่ มันบ่แม่นว่าสิมาแก้ได้ในชาตินี้ มันไปแก้ฮอดชาติหน้าพุ้นเด้ มันแม่นธรรมดา เฮ็ดจั่งใดล่ะสิแก้ได้ แต่ท่านนั่นแหละเป็นญาติผม ญาติสิกูขี้กากกว่านี้วะ แก้ให้แหน่วะ เฮ็ดจั่งใดเนาะ บาดนี้สิแก้ได้ ก็เลยถาม มีวิธีแก้อยู่บ่ ผมบ่รู้เด้ เขาว่า ผมบ่รู้เลยเด้ บ่ได้ศึกษาพระวินัย บ่มีไผบอก บ่มีไผสอน ว่าซั่น เป็นหยังคือบ่ศึกษาเอา พระไตรปิฎกก็มีเต็มตู้อยู่ว่ะ รุ่นพี่บ่สอนนะ จะไปโทษผู้อื่น ให้โทษเจ้าของเองนะ อริยวินัยก็มี เป็นหยังคือบ่อ่านเอา ศีลมันบ่มีแค่ว่า 227 เด้ว่ะ มันมีเป็นพันๆ ว่ะ เป็นหยังคือบ่ศึกษาและแก้ตัวเอง ก็คือเว้านั่นแหละ ถ้าเฮาสิไปศึกษา เขาก็ว่า เฮ้ย พวกอรหันต์เอ้ย เว้าใส่ เว้าถาก เว้าถางกัน โอ้ มันเป็นสันดานเจ้าของบ่วะ แม่นว่ะ กินเหล้าหรือว่ากิน เอานิดหน่อยมันเป็นหยังคือขี้กากไงทวนๆ มึงเซาเกาเถอะ บักห่านั่นก็เลยซั่นดอก มันก็เปื่อยมันย่างอย่างนั้น เกา ย่างไปย่างมาอยู่พอส่ำนั้นแหละ มึงมานั่งอยู่เดี๋ยวนี้ กูสิแก้ให้ว่ะ นั่นแหละจั่งว่า เวลามีบางทีที่เขาเจ้าถวายเงินส่วนตัวมา เป็นของเฮา เข้าใจบ่ล่ะ ก็เลยว่าพาสร้างพระพุทธรูปองค์นั้นองค์นี้ เพื่อชำระหนี้สงฆ์ให้กับผีอันนั้น พระผีพระเปรตนั่นนะ เข้าใจบ่ ที่พาพวกเจ้าสร้างอันนั้นสร้างอันนี้ เพื่อพวกเจ้าบ่ฮู้จักดอก หาเรื่องอันหาอย่างคันเว้า เมื่อใดอยากเว้าก็จั่งเว้านะ เว้าก็เฮ็ดหลึงๆ อยู่ เว้าก็บ่ฮู้จักหยังเนาะ จักญาติผู้ใดเป็นหรือบ่เป็นบ่รู้ แต่ละคนแต่ละคนนั่นน่ะ บ่ผิดแล้ว แต่ว่าบัดสึกไปเจ้าจะต้องเอาคืนให้เบิดเด้ แม่นส่วนตัวหรือไม่ส่วนตัวก็ตาม เป็นส่วนหนึ่งของสงฆ์คือเก่า ก็ไปใส่ซาลาบาทแล้ว เป็นงัวหรือเป็นควายก็ได้ ให้เขาฆ่ากินนี่ก็ไปให้เขา ถ้าเป็นควายหรือเป็นงัวก็ไปไถนาให้เขา กินข้าวเขามาจักเม็ดก็ไถมันได้เท่านั้นละเม็ด แต่ก่อนเอามาคืนเขา เรียบร้อยแล้วเขาก็ฆ่ากินพร้อม นั่นแหละเรื่องของกรรม บัดนี้เฮาบ่ฮู้ อย่าเพิ่งมาขัดมาขวางในใจเจ้าของเด้ ถามเบิ่งอยู่นี่ ผู้ใดเคยไปตกนรกคือข้อยอยู่บ่ แม่นบ่ ข้อยบ่เว้าข้อยไปสวรรค์เด้ ข้อยเว้าเรื่องข้อยไปตกนรก ข้อยจั่งหาแต่แนวเลวๆ ขึ้นมาเว้าให้หมู่ฟัง ไป แต่ฟังแล้วอย่าเฮ็ดนำเด้ เข้าใจบ่ล่ะ อย่าไปนำเด้ อย่าไปเด้ อีป๋า มึงไปอยู่บ่ ก็จั่งซั่นแหล้ว เขาบ่ได้เว้าเรื่องสวรรค์พรหมโลก ผู้ใดฟังปานใดเด้ มีแต่เว้าเรื่องเจ้าของไปนรก ตกนรกมาอีหลีแล้วเนาะ ตกในชาตินี้แหละ ว่าสิตกมาชาติใดล่ะ พวกของมันไปสัมผัสมาเห็นเบิดแล้วนะ เป็นแบบใดแบบใดก็ดี ก็ยังว่าเว้าสิ่งเหล่านี้ เอาของหยาบๆ มาให้ทุกคน อย่าเฮ็ดนำเด้อ แบบนี้แบบนี้ เห็นบ่ล่ะ จั่งแก้หลายหลายอยู่ ในสิญาติเฮาเอง ที่ว่านะ ญาติพวกเจ้าก็มี ถ้าสิบอกแก้ก็สิเครียดอย่างเดียวเท่านั้นแหละ แม่นบ่ยาย เครียดโลดแล้ว พ่อกูปู่กู บ่แม่นดอก เป็นคนดีนั่นแหละ เครียด ข้อยเว้าง่ายๆ เด้ ถ้าผู้ใดเครียด ข้อยบอกไปผูกคอตายเลย ข้อยบ่งึดเนาะ เอาตายแล้วมันก็ไปเห็นกันเองตั๊ว มัน โอ้ มันเป็นแนวนี้นี่เอง ก็คือมันอยู่นำกันแล้ว มันก็เห็นกันหั่นตั๊ว เนาะ อยากพิสูจน์ของจริงก็ผูกคอตายติ ซังหลาย เห็นบ่ ก็บ่ได้ยากเลยข้อย แต่ซังก็กินขี้ดังให้เบิ่งโลด แบบเครียดหลายก็ไปผูกคอตาย อยากพิสูจน์ มันไปหม่องเดียวกัน มันก็เห็นกันหั่นตั๊ว ลักษณะนั้น นี่คือหลายๆ อย่างที่ นักบวชทั้งหลายที่บ่ค่อยฝึกหัดศึกษา และสิ่งที่เฮาเทศนาออกไปนี่ บ่ถืกบ่แม่นว่า อันแม่นสูคือบ่ว่า สูคือบ่พากันเฮ็ด เนาะ ลักษณะนี้ นั่นแหละ ทุกคนจั่งห่างไกลศาสนาคำสอนของพระพุทธเจ้าแท้จริง ศาสนาแปลว่าแนวทางการดำเนินชีวิต การใช้ชีวิต พุทธเข้ามาก็เลยเป็นการดำเนินชีวิตอย่างผู้รู้ แต่ว่าผู้รู้ก็อย่าทำให้ตนทุกข์ติ ถ้าว่าผู้รู้ ถ้ารู้แล้วมันก็ตื่น ตื่นจากสิ่งที่ไม่เคยรู้มาก่อนนี่ ตื่นแล้วจากความผิดความถูกนะ เมื่อมันรู้ผิดรู้ถูก มันแยกแยะพิจารณาเป็นแล้วฝึกหัดเลือกเฮ็ดเฉพาะสิ่งที่ถูก มันก็เบิกบานสำราญใจหั่นตั๊ว เพิ่นจึงว่าพุทโธแปลว่าหยัง ผู้รู้ผู้ตื่นผู้เบิกบาน เพราะว่าเฮาใช้ชีวิตของเฮาน่ะไปในทางที่ถูกต้องแล้ว ดำเนินชีวิตของเจ้าของไปในทางที่ถูกต้องแล้ว นั่นแหละ ศาสนาแปลว่าแนวทางดำเนินชีวิต ทางการใช้ชีวิต จึงว่าศาสนาพุทธ ศาสนาคริสต์กับการใช้ชีวิตแบบชาวคริสต์ ศาสนานั้นศาสนานี้ก็คือแนวทางดำเนินชีวิตของเขา อันนึงแนวทางดำเนินของคริสต์ ของซิก ของหยังก็แล้วแต่ แต่ของเฮาพุทธ แม่นบ่ล่ะ อย่างผู้รู้ ถ้ารู้แล้ว เฮาก็ฮู้จักผิด ฮู้จักถูก ฮู้จักทางหลีก ฮู้จักทางเลี่ยง ฮู้จักทาง มันก็เป็นผู้ตื่นแล้วตั๊วจากความหลับใหล แม่นบ่ ถ้ามันตื่นแล้วมันก็เบิกบาน มันบ่มีแนวมาเฮ็ดให้เจ้าของกังวลและข้องคานะ แม่นบ่ล่ะ จึงเอิ้นว่าผู้รู้ผู้ตื่นผู้เบิกบาน พุทโธ คำบริกรรมเป็นคำบริกรรมที่เป็นเครื่องยึดเหนี่ยวจิตใจเอาไว้ เป็นคำบริกรรมที่เป็นเครื่องเกาะของความคิดเฮา แต่ว่าพุทโธแท้ให้มันรู้ในจิตใจเจ้าของ ให้มันรู้ด้วยกาย ให้มันรู้ด้วยวาจา ให้มันรู้ด้วยใจ เมื่อใจเขาเป็นผู้รู้แล้ว กายและวาจามันก็ทำถูก คิดถูก พูดถูก เท่านั้น สิมีหยัง มันก็บ่ข้องบ่คา ฉะนั้นคำสอนเวลาเพิ่นแสดงคำว่าการสำรวมระวังกายวาจาใจ ก็เรียกโอวาทปาติโมกข์ เพิ่นจึงเน้นมากๆ สัพพปาปัสสะ อะกะระณัง กุสลัสสูปสัมปทา นั่น สะจิตตะปริโยทปนัง เอตังพุทธานะสาสนัง จงทำจิตให้ขาวรอบปลอดจากความคิดอกุศลทั้งปวง นั่น นี่คือคำสั่งสอนของพระพุทธเจ้าทุกๆ พระองค์ นั่น นี่เพิ่นเน้น ถ้ามันไปแต่ทางกุศล คือมีแต่ความฉลาด มีแต่ความดี มีแต่ความสงบ บาปอกุศลมันก็เข้าบ่ได้ เพิ่นจึงเน้นเอาว่า จงทำจิตให้ปลอดจากอกุศล บัดเฮาแปลเอาง่ายๆ จงทำความคิดเด้อ จงคิดถึง เข้าใจบ่ล่ะ แต่สิ่งที่เป็นบุญเป็นกุศล ลึกเข้าไปบัดนี้ จงมีแต่ความคิดว่า เราควรให้ทาน เราควรรักษาศีล เราควรภาวนา เราทำความรอบรู้ คือปัญญานั่นเอง คือเราควรแสวงหาความรู้ก็ได้ คือปัญญา ในกองสังขารทั้งหลายนั่น เราควรมีความเพียรในทางที่ถูกต้อง เราควรมีขันตินะ ในทางที่ถูกต้องก็ว่าไป ไล่ไปที่วิริยะ ขันติ สัจจะ นี่เราควรพูดแต่คำจริง กระทำจริงเนี่ย ไล่ไป เมตตาจนถึงอุเบกขา 10 อย่างนี่ ถ้าเฮามีความคิดอยู่แต่ใน 10 อย่าง ก็คือบารมี 10 นี่เอง อันอื่นๆ มันสิเข้ามาแทรกได้จั่งใด จึงแปลเป็นภาษาเฮาสิเข้าใจง่ายๆ จงคิดถึงแต่สิ่งที่ดีๆ และมีประโยชน์ต่อบุคคลผู้อื่น หรือว่าจงคิดที่จะไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เราจงให้ทานกับทั้งคนและสัตว์เถิดนะ เพื่อให้เกิดบุญ เมื่อบุญคือความสงบเย็นเกิดขึ้นแล้ว เราควรทำบุญนั้นให้เป็นประโยชน์ด้วยการอุทิศบุญ ก็ว่าไปที่ นึกวนไปอยู่ในนี่ มันสิไปไสล่ะนี่ เข้าใจคำบอก นั่นแหละ สจิตตปริโยทปนัง ทำจิตให้ขาวลอก คำว่าขาวลอก มันบ่ทันได้บรรลุหยังดอก แต่ว่ารอบจากอกุศล จากความคิดบ่ดี บ่ฮู้จักฮอดอกุศลเด้ แต่บางคนเนาะ ความคิดบ่ดี ซังผู้นั้น ซังผู้นี้ ผู้นี้เฮ็ดบ่ถูกใจกู ผู้นี้เฮ็ดถูกใจกูก็ยึดผู้นี้เด้ นั่นก็อกุศลเด้ สิบอกให้ แต่ว่าผู้นั้นมันดีแท้หรือบ่ดีล่ะ นะ ไปจั่งซั้นแหละ ฉะนั้นคำว่ามัชฌิมาปฏิปทาสำคัญคือกัน อันนี้ถ้าเฮาบ่เข้าใจจึงค่อยๆ ฝึกหัดศึกษาในสัมมาทิฏฐินะ ทำความคิดเห็นให้ถูกต้องโดยชอบธรรมเสียก่อนนะ บัดนี้สัมมาสังกัปโป ความคิดคือดำรินะ ดำริขึ้นในปัจจุบันขณะ ตาเห็นหูได้ยินนี่เอิ้นว่าคิด คิดไปในทางที่ถูกต้องเสียเนี่ย สัมมาทิฏฐิ สัมมาสังกัปโป นี่ สัมมาวาจา บัดนี้ก็การพูดอย่างต่างๆ ก็เลยเป็นไปแต่ในทางธรรม สัมมาวาจา สัมมากัมมันโต กัมมัน หรือกัมมัง แปลว่าการกระทำของตนเอง การกระทำถูกต้องโดยชอบธรรม กัมมัง เห็นปะ สัมมาอาชีโว ประกอบอาชีพโดยสุจริต ที่เป็นอาชีพที่ไม่ขวางทางแห่งพระนิพพาน งดเว้นเสียจากมิจฉาวานิชาทั้งหก ไม่ค้าเหล้า ไม่ค้ายาพิษ ไม่ค้าอาวุธ ไม่ค้าสัตว์ ไม่ค้าเนื้อ ไม่ค้ามนุษย์ นะ หกอย่าง นี่ ถ้าปลอดจากพวกนี้แล้วก็เป็นอันว่าเป็นอาชีพสุจริต แต่สุจริตโดยธรรมเด้ บ่สุจริตทางโลกเด้ ทางโลกมันฆ่าหมูฆ่าเป็ดฆ่าไก่เป็นโรงงานบักใหญ่บักใหญ่ อันนั้นมันสุจริตโลกกับธรรมมันจึงห่างไกลกันมากเนาะ โรงงานผลิตอาวุธ ค้าอาวุธ นั่นบ่ล่ะ ผลิตเหล้า ค้าเหล้า นั่นเขาว่าถือเป็นสิ่งที่ถูกกฎหมาย จริงๆ แล้วมันบ่ได้ อันนั้นเป็นเรื่องของคน บ่ต้องเอาเข้ามาปนเรื่องของธรรม แต่ว่าถึงมันอยู่นำกัน แต่ว่าก็แค่ว่า ตอนนี้เฮากำลังสิเอาทางสัมมาทิฏฐิแล้วก่อนนะ นั่นแหละ มิจฉาวานิชาทั้งหลายอย่าเฮ็ด จึงบอกว่าสัมมาอาชีโว สัมมาวายาโม ความเพียรชอบประกอบด้วยธรรม สัมมาสติ ความระลึกนึกถึง นึกถึงหยัง นึกถึงคำสอนพุทธเจ้านี่แหละ นึกถึงบารมี 10 มั่ง นึกถึงอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรคมั่ง นึกถึงบทที่เพิ่นสั่งสอนอนัตตลักขณสูตรมั่ง อทิตตปริยายสูตรมั่ง ปฏิจจสมุปปาปันนะมั่ง นึกถึงความเป็นเช่นนั้นเอง คือตถาตามั่ง นึกถึงธรรมของพุทธเจ้าอยู่จังซี่นะ จนถึงมาสัมมาสมาธิ ความมีจิตมั่นคงแน่วแน่ ต่อจุดหมาย เฮ็ดอิหยังก็ซ่างให้ตั้งใจ ภาษาโบราณว่า ตั้งใจ ตั้งใจนั่นแหละสมาธิ จักว่าล่ะ ตั้งใจแน่ ประกอบการงานหยังก็ซ่างให้ตั้งใจแน่ ให้มีสมาธิ ตั้งใจ ตั้งใจ ถ้าเฮาตั้งใจเฮ็ดแต่สิ่งเดียวในขณะนี้ เฮาสิรู้แจ้งในสิ่งนั้น แล้วก็การงานนั้นก็สำเร็จในสิ่งนั้นนะ ถือว่าสมาธิ ตั้งจิตตั้งใจ นี่แหละจั่งว่า สจิตตปริโยทปนัง เอตัง พุทธานะ สาสนัง แต่เฮาทำความคิดเห็น ให้ทำความเห็นต่างๆ ขาวรอบปลอดจากอกุศลได้แล้ว มันก็สบาย แต่เฮาสิคิดแต่สิ่งดีๆ เฮาก็สิทำแต่สิ่งดีๆ มันก็บ่มีพิษบ่มีภัย ทั้งกับทั้งผู้อื่นและตนเอง กับทั้งผู้อื่นก็คือตนเองคือเก่าเด้ เฮาเฮ็ดหยังกับไผก็ซ่างคืนมาหาเฮาคือเก่าแหม เฮ็ดดีกับผู้อื่นก็คืนมาหาเฮาแหมเนาะ เข้าใจว่า ยายทองหวด เขาบอก ติ โอ้ นี่แหละ สิไปมีอีหยัง แต่ว่าให้ทุกคนเน้น สจิตตะปริโยทปนัง จงทำความคิดเห็น เฉพาะสิ่งที่เป็นบุญเป็นกุศลเท่านั้น เด้อ นี่คือคำสั่งสอนของพระพุทธเจ้าทุกพระองค์ เดี๋ยวมันมีแต่ความซุ่มเย็นกับซุ่มเย็น มันสิไปไสเสีย สวรรค์สิไปไส แม่นบ่อยากไปก็ได้ไป เพราะว่ามันชิน ชินหยัง ชินในความคิดแล้ว บัดนี้ชินในคำเว้าอีก ชินในการกระทำอีก แม่นบ่อยากไปมันก็ไป เข้าใจบ่ล่ะ เดี๋ยวบ่ได้ไปฮอดนิพพานพุ้น เฮ็ดหยังเฮ็ดแต่แนวนี้ เฮ็ดบ่ปรารถนาหยัง กูบ่อยากได้หยัง เฮ็ดหยังกับไผก็ซ่าง เฮ็ดดีกับไผก็ตาม หมูหมากาไก่คน สัตว์เปรตผี เทพเทวดาอินทร์พรหม ก็บ่ได้ปรารถนากับอิหยังทั้งสิ้นเลย เฮ็ดแบบวาง เฮ็ดถิ่ม เนาะ นิพพานจักมันเป็นจั่งใด มันนั่นของมันดอก ในความรู้สึกเฮาบ่มีความหวังอีกแล้ว หมายถึงบ่ปรารถนาสิ่งใดอีกแล้ว อันนั้นแหละเอิ้นนิพพาน บ่มีอารมณ์ความรู้สึกอิหยังใดๆทั้งสิ้น ในความอยากได้ อยากดี อยากมี อยากเป็น แม้พระอรหันต์ก็บ่ได้อยากเป็นเลย จักสิเป็นไปหยัง มันยากเนาะ พระพุทธเจ้าก็บ่อยากเป็น พระอรหันต์ก็บ่อยากเป็น บ่อยากเป็นหยังจักอย่าง เฮ็ดไป เฮ็ดไปจั่งซั้นแหละ เฮ็ดไปซ้ำตายหนึ่งเด้ บ่ได้เฮ็ดไปหยังเด้ หรือผู้ใดเฮ็ดไปซ้ำเป็น แต่ส่วนมากอยากเฮ็ดไปซ้ำเป็นเนาะ ซ้ำไปเป็นผี ซ้ำไปไปนรก ซ้ำไปเป็นเปรต ซ้ำไปเป็นสัตว์เดรัจฉาน ซ้ำไปเกิดเป็นนั่นเป็นนี่เด้ อันนี้เฮ็ดไปซื่อๆ แล้วแต่หิแมงสิเป็นหยังเด้ แม้นิพพานก็บ่อยากไป บ่แย่งดอก ซื่อๆอยู่ บ่มีความรู้สึก คำว่าเฉยนี่ เฉยแบบ โอ้ย มันฮอดซะก่อน ค้านเว้า จักสิว่าอธิบายแบบใดเว้ย